สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็สิมาขอพากย์เสียงเนาะ มื้อนี้ก็ได้ แต่ว่าก็วิดีโอนี้ก็ลงไปแล้วล่ะ แต่ว่าก็สิมาขอลงเพิ่มว่าซั่นซะพี่น้องเอ้ย มื้อนี้แม่เห็นลูกชายนั่งตัดผม ความดีใจของแม่พี่น้อง ดีใจสุดๆ เลย หลังจากที่ 2-3 ปีมาทรมานแท้ว่า อันฮอดเวลามาเทื่อใดเนาะ ต้องไปตัดผม โอ้ย ลูกชายก็ไห้ ไห้เพื่อบ่อยากไป เพราะว่าหยัง ย้าน ย้านในการตัดผม ย้านแบบเครื่องอันที่แบบว่าอันเครื่องเขาเจ้าแบบเครื่องที่แบบว่าอันเขาเจ้าตัดอยู่นี่นะพี่น้อง ข้อยก็บ่ฮู้ว่าชื่อหยังเนาะ อันบอกว่าย้าน แล้วไปเทื่อใดหั้นก็ไห้ ไห้ ไห้ตั้งแต่นอกประตู ยังบ่ทันเข้าไปฮอดในเด้พี่น้อง แต่ว่าไห้ แล้วก็บ่ยอมเข้าไป ไห้แล้วก็นั่งเกือกอยู่ข้างนอกประตูหั้นแหละ คนจนแบบว่าอันเจ้าของร้านหรือว่าอันช่างที่ว่าตัดประจำนี่นะ จนแบบว่าส่ายหัวแล้วก็ แต่ว่าเขาเจ้าก็บ่ได้ว่าหยังดอกเนาะ เพราะว่าเขาเจ้าก็เข้าใจหั้นนะ เพราะว่ามันก็บ่มีแต่ลูกชายข้อยว่าซั่นซะ ที่แบบว่าย้านแล้วก็บ่ยอมเข้าร้านตัดผมหั้นนะ ก็มีหลายๆ คนเนาะ แต่ว่าก็ลูกข้อยมันก็ตั้งเฮงเด้พี่น้อง สุดหล่อนี่ตั้งถือว่าสุดยอดเลยว่าซั่นซะ เพราะว่าหยัง อันไห้แล้วหั้นนะ ไห้แล้วก็บอกว่าจักหน่อยก่อน คันบ่จักหน่อยก็มื้ออื่น มันก็ประมาณแบบว่าผลัดไปละ ผลัดไปแต่ละมื้อ แต่ละมื้อ แต่ละมื้อหั้นนะพี่น้อง แล้วข้อยเนาะ คนเป็นแม่หั้นนะ คิดยากแล้วก็คิดหนัก เพราะว่าหยัง เพราะว่ามีปัญหาในการตัดผมภายในระยะเวลา 2-3 ปีหลัง พี่น้องเอ้ย มื้อใดสิไปตัดผมนี่ก็ อันลูกชายไห้เป็น 2-3 มื้อว่าซั่นซะ ความว่าแบบว่าอัน จักสิว่าจั่งใด ความว่าย้านแล้วก็บ่อยากไปเนาะพี่น้อง ไปเทื่อใดนี่ก็ต้องได้ไปคุมกันเด้ บางเทื่อนี่มีทั้งพ่อทั้งแม่ทั้งปู่ไปคุมลูกชายผู้เดียว ถามว่าเอาอยู่บ่ ก็บ่ได้เอาอยู่เด้ เพราะว่าหยัง อันเปลี่ยนกันเนาะ บางเทื่อนี่ก็ก่อนสิขึ้นตัดหั้นน่ะเนาะ หลังจากลากกันเข้าอันร้านตัดผมแล้ว ข้อยนี่ขึ้นไปนั่ง ไปนั่งแล้วก็ไปนั่งกอด กอดลูกก็บ่อยู่พี่น้อง เพราะว่ามันดิ้น มันดิ้น มันบ่อยู่ติง มันบ่อยู่ซื่อๆ หั้นนะ ความว่ามันย้าน ความว่าไห้เนาะพี่น้อง บ่อยแต่ว่าเขาเจ้าเริ่มอันตัดหั้นก็ บ่อยว่าเขาเจ้าเริ่มตัดหั้นนะ ก็เริ่มไห้โลดพี่ใด พี่น้อง บ่ทันได้ตัดซ้ำนา ได้ยินเสียงเครื่องตัดผมนี่ก็เริ่มไห้เลย แล้วก็เปลี่ยนกันได้ เปลี่ยนข้อย แล้วก็เปลี่ยนพ่อ แล้วก็เปลี่ยนปู่ อยู่แบบนั้น วนเวียนไปพี่น้อง จนกระทั่งแบบว่ามาฮอดมื้อนี้ว่าซั่นซะ ส่วนหลายนี่ก็บ่ได้เป็นแบบนี้ใด ส่วนหลายก็ได้เนาะ คือเว้ามาหั้นล่ะพี่น้อง แล้วมื้อนี้ก็ไปตัดผมกับพ่อเพิ่น อันก่อนสิไปตัดผมนี่ก็บอกแม่ว่า อันบอกแม่ว่าแต่วานนี้ว่าซั่นจ้ะ แม่เอ้ย สิไปตัดผมเด้อว่าซั่น ก็เลยถามว่าลูกบ่ย้านหวา เพิ่นก็เว้าแหละ บ่ย้านแล้ว อ้ายใหญ่แล้ว แล้วก็ข้อยก็เลยเว้าว่า อันแต่กี้หั้นน่ะลูกไห้แท้ ไห้ว่า อันแต่กี้หั้นสิไปตัดผมมันก็ยาก อันพากันลากเข้าร้านตัดผมหั้นก็ลูกก็บ่ยอมเข้า แล้วก็ไห้พี่น้อง ไห้ทั้งขี้หูขี้ตา ไห้จนแบบขี้มูกโป่งพู้นล่ะว่าซั่นซะ ไห้จนแบบว่าทั้งน้ำตา ทั้งขี้มูก แล้วก็ทั้งผมตกใส่แด่ แล้วก็ผ้าคลุมที่เห็นคลุมอยู่นี่ก็บ่ได้คลุมเด้ ดึงออกหมด เพราะว่าอันไปตัดผมนี่ธรรมดาเนี่ยมันก็บ่ได้เปื้อนเนาะ เพราะว่าเขาเจ้าคลุมผ้า แต่ลูกชายข้อยมันบ่ยอมให้ตัดเนาะ ใน 3-4 ปีที่ผ่านมาเนาะ ผ้าเพิ่มมันก็ดึงออกหมด แล้วกัน แล้วเนื้อตัวหั้นนะพี่น้อง มีแต่ผม มีแต่ผมบ่ว่าเด้ ข้อยก็พอ ข้อยที่ว่าแบบว่าไปนั่งหั้นนะ อันเปื้อนหมด ต้องได้พากันอาบน้ำทั้งแม่ทั้งลูก บางเทื่อเนาะ บางเทื่อในช่วงหน้าร้อนหั้นนะ ในช่วงหน้าร้อนที่แบบว่าอันไปตัดหั้นนะเนาะ ไปตัดหั้นต้องได้แก้เสื้อออก แล้วก็เอากระดาษเปียกหั้นนะ กระดาษเปียกที่แบบว่าเป็นถุงหั้นนะพี่น้อง ซื้อมาถุงหนึ่งใหญ่ๆ แต่ว่าก็เอาไว้สำหรับอันใส่ลูกชายหั้นล่ะ ก็ซื้อมาหลายถุงอยู่ว่าซั่นซะ เอาไปถุงหนึ่ง ถุงหนึ่งมันบ่แม่นน้อยเด้พี่น้อง มันเป็นกิโลพุ้นติบ่ ถุงหนึ่งหั้นนะ ไปเช็ดให้ลูกชายข้อยหั้นก็เช็ดเนื้อเช็ดตัวหั้นนะ เพราะว่าบ่ทันได้เข้ามาบ้านเนาะ เพราะว่าตัดแล้วมันก็เปื้อน ส่วนสิเข้ามามันก็คันคายหั้นนะ แล้วไปนั่งเช็ดกันอยู่หั้นพี่น้อง นั่งเช็ดกันก็เกือบเป็นชั่วโมง ส่วนสิเอาผมออกจากโตหั้นได้ ถามว่าเป็นหยังบ่มาอาบน้ำ มันก็อาบได้อยู่ แต่ว่าถ้าออกไปข้างนอกแล้วลูกชายก็แบบว่าต้องไปเล่นต่อหั้นนะ เพราะฉะนั้นทรมานขนาด ถอดเสื้อออก จักผม จักขี้มูก จักพิเลอต่อพิเลอพี่น้อง โอ้ย เป็นช่วงระยะที่แบบว่าหดหู่ แล้วก็แบบทั้งอยากตี แล้วก็ทั้งสงสาร แต่ว่ามันก็เฮ็ดหยังบ่ได้พี่น้อง เพราะว่ามันก็เป็น บ่แม่นมีเป็นแต่ลูกข่อยว่าซั่นซะเนาะ ถ้าหากว่ามื้อใดปู่มาหั้นก็ค่อนข้างจะสบายเด้ เพราะว่าหยัง คันปู่มาแบบว่ามาตัดนำหั้นนะ ปู่หั้นก็ขึ้นแล้วก็อุ้มแล้วก็ฮัดแน่นไว้เลย หังฮัดแน่นแล้วลูกชายก็บอกว่าเจ็บ เจ็บ แต่ว่าก็ต้องจำใจเนาะพี่น้องเนาะ คันซั้นมันก็จิบ่แล้วว่าซั่นซะ จั่งซี้ล่ะ มื้อนี้ก็ถือว่าค่อนข้างสบายเด้อพี่น้อง มื้อนี้ก็บ่ได้ยากว่าซั่นซะ ครบรอบมาปีนี้ก็บอกว่า อ้ายก็บอกว่าใหญ่แล้ว เพิ่นก็ว่าเพิ่นใหญ่แล้ว เพิ่นบ่ไห้แล้วว่าซั่น เห็นบ่ หน้าบานหน้าชื่นน่ะ แต่ว่าพี่น้อง ข้อยเห็นข้อยก็จนอยากไห้ เพราะว่าในแบบว่าระยะ 2-3 ปีผ่านมาค่อนข้างจะทรมานในการไปตัดผมพี่น้อง บางเทื่อหั้นก็ตัดก็บ่ทันแล้ว ก็ต้องได้ปล่อยไว้คือเก่า ปล่อยทรงแบบทรงยาวๆ ไว้คือเก่า ทั้งที่ว่าไปตัดเสียเงินเด้ แต่ก็แบบบ่ คือบ่ตัดหั้นนะพี่น้อง ว่าซั่นซะ อันนี้เพิ่นก็ตัดแล้วแล้ว แต่ว่าก็ให้พ่อเพิ่นเบิ่ง แต่ว่าข้อยก็ว่ามันยังบ่ทันได้แล้วดอกว่า เพราะว่าข้างหน้ามันค่อนข้างจะหลายว่าซั่นซะเนาะ มื้อนี้ก็เพิ่นก็มีคู่เด้ มีคู่ไปตัดว่าซั่นซะ แล้วช่างผมนี่เขาเจ้าก็ใจอดใจเอาเด้อพี่น้อง ไปตัดตั้งแต่ตอนลูกข้อยยังน้อยๆ พุ้นน่ะ จนว่าลูกข้อยใหญ่ละ เขาเจ้าก็ยังตัดแบบยังตัดดีคือเก่า อันนี้บ่แม่นเจ้าของร้านเด้อพี่น้อง อันนี้ก็น่าจะเป็นญาติเขาเจ้า เจ้าของร้านหั้นอีกผู้หนึ่งว่าซั่นซะ แต่ว่าเขาเจ้าก็ตัดดีเฮ็ดดี ราคาก็บ่แพงเด้ ต่อหัวหนึ่งก็ประมาณเกือบ 300 นี่แหละ ต่อหัวหนึ่งนะ ผู้น้อย 8 ยูโร ผู้ใหญ่หั้น 10 ยูโรว่าซั่นซะ ก็ราคาบ่แพงเนาะพี่น้อง ก็ถือว่าโอเคอยู่